జగిత్యాల మొత్తం గులాబీ రంగు పూసుకున్నదా లేకుంటే గులాబీ కలర్ వర్షం కుండపోతా కురిసిందా అన్నట్టు ఎటు చూసినా గులాబీమయమే అయింది. జెండాలు బ్యానర్లతో నిండిపోయింది. 50 ఏండ్ల కింద జరిగిన జగిత్యాల జైత్ర యాత్ర మళ్ళొకసారి చూసినట్టు అనిపించింది. జగిత్యాల పట్టణానికి నలుమూలల నుంచి జనం తండోపతండాలుగా తరలొచ్చిండ్రు. ఇక పెద్ద సారు ఎర్రవెల్లి నుంచి గాలి మోటార్ ఎక్కి జగిత్యాలలో దిగిండు. సారు కాలు బయట వెట్టుడే ఆల్చం. జనం జై కేసీఆర్ అని మొత్తుకునుడు. జగిత్యాల లీడర్ బీఆర్ఎస్ పార్టీలో చేరబోతున్న జీవన్ రెడ్డి సారు శాలువా కప్పి పూల గుత్తులు చేతులు పెట్టి ఘనంగా స్వాగతం పలికిండు. ఇక మీటింగ్ వచ్చిన పబ్లిక్ వాళ్ళ బాధలను ప్లకార్డుల మీద రాసుకొచ్చి కేసీఆర్ కు కనిపించేటట్టు చేసిండ్రు. గాలి మోటార్ దిగిన కార్ నుంచి కార్ ఎక్కి జగిత్యాల జిల్లా పార్టీ ఆఫీస్ కు చేరుకున్నాడు. అక్కడ లోకల్ లీడర్లతోని మాట్లాడి అన్ని మతాల పూజలు ప్రార్థనలు చేసిండ్రు. ఇక సభ కాడ కళాకారులు పాటలతో వచ్చిన జనాన్ని హుషార్లో ముంచిండ్రు. రేవంత్ రెడ్డి పాలన మీద 6 గ్యారెంటీల మీద కాంగ్రెస్ సర్కార్ చెవులు విండినట్టు పాటలు పాడిండ్రు. పాటలకు జనాలు పాదాలు కలిపి డ్యాన్సులేసిండ్రు. గులాబీ కండువలు గిర్ర తిప్పుకుంటే ఎగిరిండ్రు. ఇట్లా పాటల ప్రోగ్రాం నడుస్తుంటేనే కేసీఆర్ సారు సభకు చేరుకున్నాడు. అప్పుడు జనం చూడుండ్రి కేసీఆర్ అని మొత్తుకుంటే జగిత్యాల మొత్తం దద్దరిల్లినంత పనైంది. అందరూ సభ మీద కూర్చున్నాక జగిత్యాల లీడర్ జీవన్ రెడ్డి సారుకు గులాబీ కండువ కప్పి ఆవగిలించుకున్నాడు. తర్వాత జీవన్ రెడ్డితో పాటు తర్వాత లీడర్లు 40 మందికి కేసీఆర్ సార్ గులాబీ కండువాలు కప్పి పార్టీలో చేర్పించుకున్నారు. తర్వాత జీవన్ రెడ్డి మాట్లాడుకుంటా కేసీఆర్ సార్ పరిపాలనలా తెలంగాణకి ఎంత మేలు జరిగిందో, ఎసొంటి పనులు జరిగినాయో యాద్ చేసిండు. నెర్రలు పట్టిన నేలలా నీళ్ళు ఎట్లా వారినాయో, ప్రజలకు పథకాలు ఎట్లా దక్కినాయో చెప్పిండు. అట్లనే సీఎం రేవంత్ రెడ్డికి తొడపాశం పెట్టినంత పని చేసిండు. ఇక రేవంత్ రెడ్డి పోవాలే, కేసీఆర్ రావాలే, కాంగ్రెస్ సర్కార్ పోవాలే, బీఆర్ఎస్ పార్టీ రావాలని గట్టిగా చెప్పిండు. అట్లనే 20 మాసాలు జీవన్ రెడ్డిని అరిగోస పెట్టుకున్నారు కాంగ్రెస్ పార్టీలు. వాళ్ళు అట్లుంటే ఇవాళ కేసీఆర్ నన్ను దగ్గరికి తీసుకున్నాడు. అట్లనే ఈ రాష్ట్రానికి పట్టుకున్న శని పీడ విరగడ కావాలని చెప్పిండు. అట్లనే కేసీఆర్ నాయకత్వంలో పని చేస్తా అని కూడా మాట్లాడిండు.